반갑습니다. 오늘은 지난번에 제가 한번 말씀드렸던 가죽 코팅제 테스트 영상을 여러분들께 보여드리고자 합니다. 이 영상에 나오는 제품은 아직 출시되지는 않은 제품이고요. 그리고 제가 유통하고 있는 제품 중에서 고가 라인하고 저가 라인이 있는데, 고객 니즈에 따라서 이제 중가에 형성될 그러한 제품입니다. 그리고 아직 지금 현재는 이런 연구소에 지금 현재 보내가지고 자가 인증도 받고 이제 지금 그래 하고 있는데요. 여러분들의 이러한 시험 성적서도 중요하겠지만은 실제적으로 테스트를 저는 오너의 입장에서 한번 테스트를 해봅니다. 그래서 이게 괜찮은지 안 괜찮은지 피드백도 해드리고요. 이래 하고 있는데, 지금 이 영상은 소개해드릴 영상은 제가 좀 설명이 좀 길겠지만은 저희 가맹점들에게 이러한 제품이 나올 것이다는 소개하고자 하는 테스트 영상입니다. 그래서 일단은 편집 없이 시간만 좀 이렇게 중간에 배설 좀 해서 그렇게 해서 보여드리도록 하겠습니다. 자, 바로 보시죠. 이건 제가 한 2달 전에 지금 했거든요. 지금 현재는 자가 인증이 들어가 있는 상태이기 때문에 한 달 안으로 아마 출시될 제품입니다. 보시면 이제 흰색 하고요. 그 다음에 빨간색하고 준비를 해놨어요. 흰색 가죽 이제 샘플용 가죽을 준비해서 이것도 본사에 협조받아가지고 흰색을 좀 구했어요. 제가 갖고 있는 게 다 빨간색이다 보니까 흰색이 좀 도다리지게 좀 잘 보이는 것도 있고, 그리고 빨간색도 좀 저희 제품 비교 테스트를 할 건데, 첫 번째 마스킹하고 있는 흰색 가죽 같은 경우는 그냥 제품을 테스트하는 이 제품을 갖다 3번 레이어 할 거고요. 빨간색에는 신제품과 그리고 기존에 저희 쪽에서 갖고 있는 제품을 같이 비교해보는 그런 영상을 만들려고 합니다. 그래도 3변속인데도 좀 늦네요. 이렇게 체크를 먼저 해드리고요. 여기 중간에는 코팅을 하지 않고요. 여기는 테스트용을 하고, 여기도 테스트용 할 거고, 이쪽 편에 여기도 코팅을 하지 않을 겁니다. 그리고 3번 레이어 할 것이다. 자, 이렇게 준비를 했습니다. 먼저 이쪽에 이제 뉴지레더, 제품 얘기하면 안 되는데, 뉴지레더를 갖고 하긴 이건 나중에 영상에 보면 제품이 좀 노출되어 있습니다. 아무래도 저희 가맹점 위주로 만든 제품이기 때문에, 영상이기 때문에 이건 지금 비공개로 되어 있는 상태고요. 제가 영상을 올렸지만 이거 비공개로 지금 해놨고요. 이번에는 다시 이제 공개를 해야겠죠. 원본 파일이 있었는데 원본 파일을 제가 다 지워가지고 영상 편집된 건 이 파일밖에 없어요. 그래서 보여드릴 수 있는 게 이거밖에 없어가지고 죄송합니다. 그리고 바르고 난 뒤에 시간 단축을 위해서 드라이기로 좀 말렸어요. 그래야 빨리 건조시키고 또 바로 이렇게 코팅을 다시 한번 하고요. 다 날라가죠. 급한 마음에 이렇게 했는데. 그리고 이제 테스트용을 이제 할 겁니다. 이번에 테스트용은 유직은 원래는 크림 색깔인데 지금은 여기는 물성이 좀 진해요. 완전 물성이에요, 물성. 그래서 바르기도 편하고, 네, 이렇게 물성입니다. 테스트기 샘플로 받았기 때문에 좀 양이 좀 작습니다. 그래서 제가 몇 번 테스트를 하고 남은 양이에요, 지금. 이렇게 스펀지 어플에다가 이제 가볍게 발라주면 됩니다. 뚝뚝 떨어지죠. 이 정도로 물성이 너무 강해요. 물이라고 보시면 됩니다. 네. 과연 코팅이 될까는 이걸 보시고 결과까지 한번 보십시오. 한번 바르고요.
여기는 흘려가지고 제가 다시 찍어놨어요. 이제 흐르지 말라고 덮어놓고요. 두 번째, 그리고 이제 바로 드라이 한 말립니다. 저것도 날라가 버리네. 물성이 크림 타입보다 물성이다 보니까 말리는데 시간이 좀 더 걸려요. 다시 떨어진 거 주워서 보시죠. 반바지 제가 여름에 지금 그래서 그렇습니다. 죄송합니다. 두 번째, 뭐라고요? 그리고 또 드라이기. 여기 준비해 놓은 물티슈 같은 경우는 다이소에 있는 그냥 1,000원 주고 제가 구매를 했어요. 다이소에 있는 거. 아무래도 뭐 여러분들 쓰시는 거는 이 물티슈보다 좀 좋은 거 쓰시겠지만은 제가 추천해 드리고 싶은 물티슈는 차량 코팅이 되어 있다면은 베이비용, 어린이 아기용 물티슈를 추천해 드리고요. 거기는 이제 아무래도 가장 순수한, 정말 순수한 물티슈이기 때문에 그러한 물티슈를 추천해 드리고요. 뭐 제 같은 경우는 그냥 이렇게 쌈마이, 저희 옆집에서 지금 청소를 하고 있어요. 아침에 지금 8시 반 가게 오픈하는 기간인데 옆집 매장에서 지금 오픈하고 이제 청소를 하거든요. 아, 3배속인데도 너무 시간이. 여러분 결과를 보고 싶겠죠. 그렇지만 이렇게 어떻게 작업한다는 거, 실제적으로 작업을 할 때, 차량 작업할 때는 드라이기 쓰진 않습니다. 그냥 바르고 나면은 한 번, 두 번 바르고, 한 번 바르고 나면은 처음 발랐던 데는 다 말라 있기 때문에. 자, 이제 청바지 이염 테스트부터 시작할 거예요. 마스킹 떼고요. 여기는 체크해 놨습니다. 테스트용. 이쪽은 저희 기존 제품하고 청바지는 제가 12,000원 주고 샀어요. 싼 청바지가 아무래도 이염이 잘 되니까 사가지고 새 청바지입니다. 이렇게 테스트를 합니다. 그리고 좀 테스트, 이염이 돼야 되는데 제가 저번 영상에 말씀드렸듯이 가죽은 코팅이 기본적으로 되어 있어요. 그래서 잘 되지 않기 때문에 제가 물을 사용해서 청바지 이염을 좀 더 확실히 좀 시키고자 이렇게 다시 물을 사용해서 청바지 이염을 시킵니다. 중간에 보시면 코팅 되어 있지 않은, 그러니까 아무런 이제 기존 봄 코팅만 되어 있고요. 가죽이 제품 나왔을 때 그다음 코팅 되지 않은 이 중간은 지금 어느 정도 이염이 되어 있죠. 그리고 여기도 조금 되어 있어요. 이쪽하고 이쪽하고 구분을 하시면 됩니다. 그 다음에 물티슈로 한번 닦아보고요. 자, 물티슈로 닦습니다. 가볍게 코팅하시고 난 뒤에 이렇게 물티슈 보시면 바닥에 올라오죠. 이렇게 가죽 코팅을 보시면은 중간에 여기 보시면은 여기도 지금 청바지 이염이 되면서 닦고 나면 좀 약간 번짐도 생겨요. 그래서 이렇게 확실히 차이가 날 겁니다. 그 다음에 다시 가죽을 건조시키고요. 그리고 두 번째, 물을 발라서 이제 청바지를 또 이염시킵니다. 잘 되죠, 이염이. 역시 싼 청바지가, 가격 싼 청바지가 이염 잘 됩니다. 물론 비싸다고 이염 안 되는 거 아닙니다. 비싼 청바지도 이염 잘 됩니다. 브랜드 값이 있기 때문에. 또다시 물티슈로. 원래 가죽 코팅을 이렇게 물티슈로 해가지고 해도 어느 정도 청바지 이염이 지어요. 저희 테스트하는 쪽도 이렇게 지고 있죠. 근데 테스트하는 여기 패턴을 보시면, 여기 보시면은 약간 패턴이 제가 힘으로 해서 가죽을 이제 눌리다 보니까
눌리짐이 생겨요. 패턴이 무너진다고 생각하시면 됩니다. 여기도 많이 무너졌고요. 힘을 주고 이렇게 청바지에 이름을 시키다 보니까 있는 것 같습니다. 근데 여기 코팅제하고 여기 코팅제하고 차이점이 확 차이가 날 거예요. 이제 횟수가 거듭되면 거듭될수록, 예, 저희 테스트하고 있는 그 중과용으로 노는 제품은 약간 더디죠. 지금 그러니까 제거가 방어성이 좀 떨어지기 시작합니다. 그래서 이제 물티슈 말고 이제 말린 상태에서 이제 저희들이 관리를 하기 위해서 또 놓은 세정제가 있습니다. 그 세정제로 이제 세정제도 테스트 아직 시중에 판매되지 않는 제품입니다. 이걸 지금 갖고 한 번 더 닦아 보도록 하겠습니다. 제품은 오너용하고 그 다음에 뭐 전문가용이 있는데 전문가용이 가장 좋고요. 그 다음에 오너용인데 오너용이다 보니까 조금 뭐 세정도도 떨어질 수 있고요. 코팅제 같으면 코팅력도 떨어질 수 있습니다. 그렇지만 차이는 이렇게 아까 물티슈 지워지지 않던 청바지 또 세정제로 이렇게 지워졌고요. 그리고 코팅 안 된 부분도 이렇게 닦아봤는데, 코팅 안 된 부분은 자꾸 이게 이염이 이제 계속되다 보면 안쪽으로 가죽이 아예 자리 잡게 됩니다. 청바지 이염도. 그래서 지워지는 게 그리 많지는 않습니다. 그래서 청바지 이염되었을 때는 발견 즉시 지우는 것이 가장 중요합니다. 그거를 시간을 뒀다 관리 안 하고 있다 낮에 지운다 생각하시면 힘들어요. 힘든 것도 있고, 뭐 국산차 같은 경우는 차라리 시트를 교체하는 게 낫고요. 수입차 같은 경우는 시트 교체 비용이 비싸기 때문에 그런 경우는 뭐 복원으로 간다든지 이렇게 해야 되겠죠. 자, 아까 세정제를 닦았기 때문에 코팅제의 성분은 그 성능은 좀 더 떨어진 상태입니다. 지금 그리고 난 뒤 말리고요. 여기 상태하고 여기 상태 또 청바지 이염을 또 해봅니다. 저희들이 판매하고 있는 제품은 보통 인증이 아니죠. 그냥 최소 그냥 기능이 한 1년 정도 관리만 하신다면 1년 이상 갈 수도 있지만은 1년을 보고 있어요. 보고 있지만은 여기 제품 중가형은 그보다 생명이 짧을 수 있습니다. 관리 못하면은. 이거 또다시 물티슈 닦아보고요. 여기 저희 테스트 하는 걸 어느 정도 물티슈 해도 지긴 지는데 완전 깨끗하게 지지는 않아요. 지금은 이제는. 그리고 이렇게 확인을 보시면 되겠죠. 총 5번에 걸쳐서 청바지 이염을 시켰습니다. 세정제 다시 이 세정제 사용만 사용할수록 코팅력은 계속 떨어집니다. 코팅제 성능은 떨어집니다. 보이시나요? 이제 코팅 핸드와 안 핸드하고 테스트용, 저희 요번에 중가형 나오는 제품하고 그다음에 기존 제품, 지금 보여드린 거는 저희들이 쓰고 있는 전문가용입니다. 가죽 클리닝 이제 세정을 할 때 전처리나 이런 작업할 때 쓰는 건데요. 이거는 좀 상당히 좀 셉니다. 약 기운이 조금 전에 자막을 잘못 넣은 겁니다. 이렇게 보시면 아까보다 좀 많이, 지금 여기는 코팅 되는데 여기는 되지 않은데, 가죽 표면을 보시면 좀 반질반질해졌죠. 아무래도 자주 이렇게 문질러다 보니까 패턴이 이렇게 다 반질반질해졌어요. 지금 제가 카메라 때문에 이게 제가 카메라를 갖고 이렇게 찍었지만은 색감 차이가 그렇게 잘 보이진 않아요. 근데 여기 이렇게 라인이 있다는 거, 여기 라인이 있다는 거, 여기 확실히 좀 나타나고요. 여기는 그래도 실제적으로 보는 거하고 또 카메라에서 보는 거하고 좀 틀리 나겠죠.
지금 여기서 보시면은 차이가 나죠. 그래도 이렇게 여기 이게 차이가 납니다. 라인도 이렇게 보이고요. 각각 볼 수가 있습니다. 그리고 기존에 있는 코팅제가 코팅이 안 된 제품과 이렇게 색감 비교를 또 해봐요. 서로. 자, 이게 이제 지금까지 한 게 이제 청바지 관련된 위험에 대한 테스트고요. 이제는 볼펜 테스트 들어갑니다. 볼펜은 뭐 여러 가지 있는데요. 일단 첫 번째 여기 뭐 루페스 볼펜, 중국산 루페스 볼펜으로 볼펜이 잘 안 나와가지고 여러 번 테스트를 했어요. 그리고 그 다음에 일반적으로 쓰고 있는 모나미 0.7mm인가? 이거는 그럴 거예요. 볼펜 테스트. 그 다음에 혹시나 힘 조절 잘못됐을까봐 한쪽은 힘 주고 한쪽은 힘 안 준다 생각하시기에 다시 돌려서 이렇게 방향을 돌려서 이것도 일반 0.7 잘 보이진 않죠 지금. 그 다음에 이거는 제일 비싼 포르쉐 볼펜입니다. 포르쉐에서 나온 전시 포르쉐 딜러분들이 판매용으로 고맙다고 주시는. 자, 이렇게 돌려서 보시면 좀 티가 나지 말란가? 볼펜 테스트 이렇게 하고요. 그 다음에 네임펜, 성능 좋은 네임펜 여기도 지금 테스트를 했어요. 힘 조절은 똑같은 힘 조절에 혹시나 싶어서 반대로 돌리고 이렇게 했어요. 근데 보시면은 코팅 된다고 안 된다고 이 라인을 비교했을 때 여기는 코팅 안 된대, 여기는 코팅 된대, 이렇게 티가 날 겁니다. 지금 보시면은. 그래도 여기도 지금 볼펜 자국은 좀 보이죠. 네, 물티슈로 닦아 볼게요. 바로 볼펜 같은 경우 바로 닦으면 거의 다 지는데요. 코팅된 데하고 안 된다고 그래도 좀 차이 나죠. 그리고 네임펜은 지금 좀 남아 있어요. 그리고 이제 테스트용 세정제로 이것도 지금 하도 테스트를 많이 해서 이제 세정제 얼마 남지 않아 가지고 꽉꽉 짜서 바닥까지 긁어서 제가 현재 가죽을 세정할 때는 일반적으로 이건 테스트용이기 때문에 이렇게 스폴 타월 갖고 그냥 이렇게 가볍게 문지르지, 실제적으로 하게 때는 뭐 가죽 전용 브러쉬를 갖고요 세정제와 같이 쓰게 되면 좀 더 세정이 잘 됩니다. 자, 그 다음에 세정이 좀 다 지우기 위해서 이제 전문가용 제품 또 테스트를 해요. 이쪽 부분 좀 더 많이 코팅 안 된 데를 좀 더 많이 해요. 자, 코팅된 데가 안 된 데 라인을 제가 다시 한번 보여드리기 위해서 청바지 임을 다시 강제로 또 시켰어요. 아까 안 보이던 볼펜 자국도 보이죠. 볼펜은 가죽이 탁 눌려져 가지고 안쪽에까지 박혀 있는데 그걸 없애기 위해서는 이제 브러쉬를 사용해야 되고요. 그리고 심한 경우는 브러쉬를 사용해도 지우기 힘듭니다, 솔직히. 그러니까 전문가가 아닌 일반인 지우기에는.
결과물은 이렇고요. 볼펜은. 그 다음에 이제 보여드리는 테스트는 마모입니다. 마모. 그러니까 어디 뭐 이렇게 제가 지금 현재 열쇠를 갖고 문지르죠. 이렇게 해서 가죽이 벗겨지는지 안 벗겨지는지 이러한 테스트를 또 해보는 겁니다. 근데 열쇠는 솔직히 좀 뭉뚱해요. 그렇지? 그래서 일단 방향도 돌려가면서 하고요. 그 다음에 제 과일, 제가 가죽 자르던 과일을 갖고 또다시 문질러 봅니다. 이렇게 해서 억지로 이제 마모가 될 수 있도록 가죽이 상처 나는 걸 갖다 확인하면서요. 일단 문지릅니다. 그리고 이걸로는 좀 한 것 같아서 제가 수세미를 갖고 문질러 봅니다. 이 수세미에 보시면 이 끝단에 문지름 쪽에 보시면 하얗게 보세요. 가죽이 염색된 부분이 올라오죠. 이 정도로 문지릅니다. 이 가죽 부스러기들이 올라오더라고요. 이제 이렇게 문질러서 테스트를 합니다. 오늘은 아침에 출근 시간에 제가 좀 일찍 나와가지고 이렇게 영상을 찍고 있거든요. 그래서 목소리가 좀 낫지 않습니까? 저녁보다. 저녁에 찍게 되면 보통 차량 한 2대 캐를 하고 난 뒤 찍다 보니까 피곤해서 목소리가 잠기고 한데 지금 괜찮죠? 자, 다시 청바지 이염을 또 시키고요. 라인을 보기 위해서 청바지 이염을 시켰습니다. 정확한 라인을 잡기 위해서. 그리고 계속 또 문질러 봅니다. 라인을 제가 모르니까 라인 중심으로 해서 좀 더 확실히 보여드리기 위해서 이렇게 연마를 시킵니다. 마모를 시키는 거죠. 마모가 되도록 가죽이 해지고 이런 식으로 과연 코팅제가 버티는지 성능이 괜찮은지 안 괜찮은지. 자, 이제 라인하고 이렇게 비교가 됩니다. 제가 휴대폰 찍었던 영상은 전부 다 삭제를 해가지고요. 이거를 유튜브에 올렸던 영상입니다. 그래서 유튜브에 올린 편집되어 있는 원본 영상 제가 갖고 있는데요. 그 나머지는 없어가지고 좀 더 부족해서 제가 또 청바지 이염을 좀 더 시켰어요. 이제 확실히 보이시죠? 청바지 이염된데 여러 번 하면 아까 말씀드린 것 코팅 성능 자꾸 떨어집니다. 떨어지는데 그래도 코팅 안 된 데하고 코팅 된 데하고 차이는 납니다. 라인을 찾기 위해서 다시 보이시나요? 요 라인 제 눈에만 보이는가? 자, 보십시오. 테스트 핸드하고 테스트용 이렇게 라인이 있다 있습니다. 이 라인을 따라서 조금 전에 다시 좀 보여드릴까요? 자, 여기가 딱 기준을 해가지고요. 이쪽은 코팅제 바르지 않은데 여기는 코팅제 바른 데입니다. 여기 보시면은 가죽이 된 이거는 아까 했던 수세미 그 찌끄러기들이 보이고요. 이 정도로 해서 딱 티가 나죠. 핸드하고 안 핸드하고. 근데 여기 코팅 핸드도 보면 이렇게 마모가 돼요. 마모가 되지만은 하지 않은 데하고 비교했을 때 마모성이 좀 더 마모 되지 않았다는 거. 그 다음에 청바지 이염 같은 경우도 그렇고요. 마모 시킨 나온 상태에서 청바지 이염이 되는지 안 되는지도 또 보이니까요. 차이가 나죠. 이 부분은 마모가 된 상태지만은 그래도 청바지 이염을 시키면은 이쪽보다는 덜 된다는 거. 그래서 코팅제는 수성으로 해서 어느 정도 파고든다 하면은 조금만 더 자리에 안착된다면은 이렇게 청바지 이염을 어느 정도 방어가 아니라 막아주는 것이 막아주는 것도 있지만은 잘 지워진다는 거. 이걸 이해해 주시기 바랍니다. 이 제품은 아직 출시 안 됐습니다. 광고도 아니고 이거는 제가 돈 받은 것도 아니고요.
저도 이거는 판매할지 안 할지도 모르겠고요. 자, 이렇게 해서 테스트를 합니다. 저는 보통 제가 이렇게 테스트 하는 경우는 제품이 나오면은 제 혼자서 이렇게 테스트를 해봐요. 해보고 제가 괜찮다 싶으면은 저도 뭐 손님들한테도 보내드리고 이렇게 하는데, 제가 가장 길게 장시간 하는 테스트는 지금 유리막 코팅제가 아니고 저는 3년 동안 테스트하는 제품도 있습니다. 그래서 저는 뭐 특히 저는 이제 디테일링 샵을 하다 보니까 손님들한테 매트 같은 경우는 콜 매트 절대 권하지는 않습니다. 차라리 고무 매트 권하고요. 그리고 그걸 제가 테스트 해보니까 뭐 먼지 매트 같은 경우 먼지가 포집력은 좋지만은 그건 다시 또다시 우리 코나 입 속으로 다 들어오게 되더라고요. 그래서 관리도 힘들고, 그리고 뭐 세척이 잘 된다, 개뿔입니다. 세척가 잘 안 됩니다. 그래서 저는 손님들한테 콜 매트는 권하지는 않습니다. 그게 가장 길게 테스트한 제 제품이었고요. 물론 이러다 테스트만 하다가 이래 하다 보면 장사는 뭐 뒷전이겠죠. 그렇지만은 가장 좋은 것은 손님들한테, 아니면 차에도 손님한테는 가격적으로, 차에는 데미지가 안 먹히는 이런 제품을 소개해 드리는 것이 또한 디테일러로서의 일이지 않나, 이렇게 생각됩니다. 자, 지금까지 오늘 아침에 그래도 일찍 나와서 기분 좋고요. 이제 첫 차가 이제 좀 있으면 오신다고 좀 전에 문자가 왔는데요. 다음에는 더 좋은 영상으로 다시 찾아뵙도록 하겠습니다. 구독과 좋아요 부탁드리고요. 그리고 저도 이제 다시 블로그도 다시 이제 활성화 시킬 예정입니다. 그러니까 좀 더 지켜봐 주시기 바랍니다. 고맙습니다.